今次講下中山最繁華嘅商業區域啦。截至2024年，整個中山市嘅常住人口係445萬，總生產總值3000幾億。當中中山東區、石岐區、港口鎮呢幾個都係成熟嘅商業區，搭輕軌到珠海只需25分鐘，到廣州只需40分鐘。每日直通巴由早上7點開始，1小時一班由香港各區開出，又可以經港口鎮搭船到中港城，或者搭高鐵到西九龍站。揸車可行深中通道過深圳前海，亦可由港珠澳大橋回港，交通四通八達。深中通道開通後，大旺咗馬鞍島、火炬開發區嘅樓市，但呢兩個新城鎮嘅生活配套就有待發展。而小欖鎮、黃埔鎮、南頭鎮直上就係廣州，所以樓市都非常活躍。東區係目前中山最高端嘅商務區，等於香港嘅中環區，其中利和商業中心同國際金融中心就有中山雙子塔之稱。中山石岐金鷹半山花園設計新穎高端，單價2萬1平方，隔離就係萬象匯，非常方便。盛景酒店對面由香港新鴻基開發嘅逸翠園，單價180001平方，物業管理超好。呢兩個樓盤抗跌能力超強，之前幾期單位同停車位都全數售罄。喺盛景酒店就有直通巴返香港，打算去國內發展嘅老闆們唔好錯過啦。深中通道開通咗之後，由深圳前海到中山只需要20分鐘，吸引咗大中小企業搬去前海或中山，因為中山租金消費薪金都比深圳平。政府大力發展石岐區嘅岐江新城，岐江新城將形成3大核心功能，包括國際型服務中樞、創智型總部基地、生態型文化新區，一眾發展商更加唔會錯過呢個好機會。就連香港玩具大王旭日都聯同富源喺岐江新城起咗幾個項目，108天譽、108天聯、108君悅府。君悅府係住宅，相信有留意嘅都見過唔少廣告。2至10棟已經相繼入住，而家賣緊嘅係127平複式住宅，單價18000至19000一平。天譽係複式公寓，喺地鐵站上蓋，總價只係40萬至60萬，40平至60平，好適合單身、公幹人士或小家庭。天聯分別係298平、410平同708平嘅摩天大平層。聽到呢個數字，你想唔想像到有幾大呢？留意我哋下一條片。另外仲有保利天郡、中山寶龍城都喺附近。天郡平層介享豪宅景觀，雙公園環繞，國際學校、地鐵站就喺附近。室內泳池、健身室、瑜伽室、會所配套齊備，奢華裝潢。89平、118平車裝交付，仲有120平、150平樓王。南北對流雙陽台，國家一級資質，保利物業管理，總價200幾萬就可以買到車裝豪宅。天郡對面就係中山寶龍城，70萬平地標綜合體，9萬平大型購物中心，27萬平精裝住宅，仲有2萬平酒店式公寓，國際名校，優質醫療，多維交通，5大快線，5大軌道，貫穿廣州、深圳、珠海、香港、澳門，打造世界級商務中心。寶龍城住宅提供89平、96平同112平，3房至4房可供選擇，總價140餘萬起，首付低至3至5萬，價格相宜。仲有139平、157平，兩梯兩戶，低密度、私隱度升級，單價14700起，精裝現樓，陸續交付。愛喺岐江新城核心嘅展銳江悅灣，就喺山姆隔離，首付5萬，月供4000就可以入手。90平、107平精裝住宅，仲有120平同150平車裝豪宅，7米大陽台，高托複式，首創老人服務，滿足3代同堂，可以放心出外打拼啦。想拓展國內市場嘅話，一定要考慮呢度，記得分享同讚好，多謝你嘅參與，期待同你見面。